ރާއްޖޭގެ ގިނަ ރަށްތަކަށް ބަލާއިރު، ރަށްރަށަށް ކަރަންޓު ފޯރުކޮށްދެމުން އައީ ރައްޔިތުންގެ އަމިއްލަ ފައިސާއިން އިންޖީނުގަނެ އެމީހުން އަމިއްލައަށް އިންޖީނުގެތައް ހިންގާ ބަލަހައްޓައިގެން. ނަމަވެސް އިންޖީނުގެތައް ބެލެހެއްޓުމަށް ދަތިވެ، ރަށްރަށުގެ އިންޖީނުގެތައް ސަރުކާރުގެ ދަށަށް ބަދަލުކުރަން ފެށި. ހެޔޮ ބަދަލެއްގެ އުއްމީދާއެކު ރައްޔިތުން ހަވާލުކުރި އިންޖީނުގެތައް ދާދި ފަހަކާ ޖެހެންދެން ވެސް ހުރީ އޭރު ހުރި ގޮތަށް ހަމަ އެގޮތުގަ. އާބާދީ ބޮޑުވަމުން ގޮސް ކަރަންޓުގެ ލޯޑު ބޮޑުވެ، ގޮތެއް ނެތުމުން އިތުރު އިންޖީނެއް ރަށަށް ގެންދިޔަ ނަމަވެސް، ހިދުމަތަކަށް މާބޮޑު ބަދަލެއް ނާދޭ. އަދި ޚިދުމަތްތައް ދެމުން އައި ގިނަ ތަންތަން ހުރީ ރަށުގެ ތެރޭގަ ރައްޔިތުން ދިރިއުޅޭ ގެތަކާ އިންވެގެން. އިމާރާތް ބާވެ، ފާރުތައް ވެއްޓޭ ވަރުވެފަ ހުރި ކުދިކުދި ތަންތަންކޮޅުގަ އިންޖީނުގެ ހަދާ ހިންގަމުން އައި. ހދ. ފިނޭގެ ރައްޔިތުންގެ ވެސް އޮތީ މި ޝަކުވާ. ފިނޭއަކީ އާބާދީ ކުޑަ ރަށެއް. 600 މީހުންގެ އާބާދީގެ ތެރެއިން ރަށުގަ ދިރިއުޅެމުން އަންނަނީ 300އެއްހާ މީހުން. 1990 ހިސާބުގަ ރަށަށް ފުރަތަމަ ކަރަންޓުގެ ޚިދުމަތް ދިނީ ރައްޔިތުން ގޭގެއަށް ހިނގާ އެއްކުރި ފައިސާކޮޅަކުން ގަނެފަވާ ޖަނަރޭޓަރަކުން. އެއީ ގާތްގަނޑަކަށް 5 ކިލޯގެ ކުޑަ ޖަނަރޭޓަރެއް. ކަރަންޓު ދެވެނީ ދުވާލުގެ ކުޑަ ވަގުތުކޮޅަކަށް. ރަށުގެ ރައްޔިތުންގެ އިންޖީނުގެ ސަރުކާރުގެ ބެލުމުގެ ދަށަށް ބަދަލުކުރީ 2008 ވަނަ އަހަރު. އިންޖީނުގެ ސަރުކާރަށް ދޫކޮށްލަން ބޭނުންނުވި ގިނަ ބަޔަކު ތިބި ނަމަވެސް، ފަހުން ނިންމީ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ އިންޖީނުގެ ހިންގުން ސަރުކާރަށް ދޫކޮށްލުން ކަމަށް. ރަށުގެ ރައްޔިތުންގެ ނިންމުމާއެކު ރަށުގަ ކުރިން ހެލްތު ޕޯސްޓު ހިންގި އިމާރާތަށް އިންޖީނުގެ ބަދަލުކުރި. ދާއިމީ ކަރަންޓުގެ ރަނގަޅު ޚިދުމަތަކަށް ރައްޔިތުން ކުރި އުއްމީދު ބޮޑު. ކަރަންޓު ދިޔުމެކޭ ފުރާނަ ދިޔުމެކޭ ކަހަލަ ކަމެއް މިހާރު. ކަރަންޓާ ނުލައި ނޫޅެވޭނު، އެއްވެސް ކަމެއް ނުވޭނު. ކާށި ކިބައެއް ގާނާކަށް ނުޖެހޭ. އަތުން އެއްޗިހި ދޮންނާކަށް ނުޖެހޭ. ހަމަ މުޅިން ކަރަންޓެއްނު. ކައްކަން ވެސް ހަމަ ކަރަންޓެއްނު. އެހެންވީ ދައްތަމެންނަސް ފަސޭހަވާނެ. ވަރަށް އުނދަގޫ ހާލުގަ ދައްތަމެން އުޅިގެން މި ހިސާބަށް އައިސް މިތިބީ. ޚިދުމަތްތައް ޒަމާނީވެ މުހިއްމު ބަދަލުތަކަކަށް އެދި އެދި ތިބި ފިނޭގެ ރައްޔިތުން މާޔޫސްވީ، ސަރުކާރާ އިންޖީނުގެ ހަވާލުކޮށް 18 އަހަރު ވީއިރުވެސް ރައްޔިތުންގެ އެ ހާލަތު ބަދަލު ނުވުން. އެ ކަރަންޓު ކެނޑިއްޖެއްޔާ އިންޖީނުގެދަށް ހަމަ ރައްޔިތު އެންމެން ހަމަ ދުވަހު ނުކުންނަ އެ ކުޑަކުޑަ އިންޖީނުގެދަށް. ނުކުތަކަސް ކީއްކުރާ އޭތި ޕަވަރު ހުރި ކަނު ދެވޭނެ. އެތާ ތިބި އޮންނަ އޭގަ ނެތް އެއްޗެއް ނުދެވޭނެ. ކަރަންޓު ގިނައިން ބޭނުންވޭ. އެކަމަކު ކީއްކުރާ އެމީހުން ބުނީ މި ލޯޑުވެގެން ކަރަންޓު ކެނޑެނީ. އެއްގޮތަކަށް ހަމަ ކަރަންޓު ނުލިބޭ. މިގޮތަށް ދިޔަ. ވީރާނާވެފަހުރި ރަށުގެ އިންޖީނުގެއާ އެއްގޮތަށް ޚިދުމަތްތައްވެސް އެހާމެ ދަށްކޮށް އޮއްވާ، ފިނޭގަ އާ އިންޖީނުގެއެއް އަޅަން އުޅޭކަމުގެ ޚަބަރުވީ ރައްޔިތުން ޤަބޫލުކުރަން ބޭނުން ނުވި ކަމަކަށް. ރައްޔިތުން ތިބީ ދަތި ހާލަތުން އަރައިގަނެވުނީމަ ނޫނީ އެ ވާހަކަތައް ދެން އެމީހުން އަޑު ނާހާނެ ކަމަށް ރަށުގެ ރައްޔިތުން ބުނި. ވަރަށް ބޮޑަށް ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވި ހަމަ ކަރަންޓު ނުލިބުނީ. އެ ކުޑަކުދިން ގެންގުޅޭ މީހުންނަސް އަދި އަމްދުން ރޭގަނޑު ހަމަ ނިކުމެ ބޭރުގަ ތިބެން ޖެހޭ ރޭވެސް ދޭ. އެގޮތަށް ވަރަށް ބޮޑަށް ދަތިކަމެއް ވި އޭރުގަ. ދެން މިހާރު އެކަމަށް ވަރަށް ނުދޭ. ވަރަށް ކަރަންޓު ހަމަ މިހާރު ވަރަށް ރަނގަޅު. ކުރިން 66 އަކަމީޓަރުގެ ބިމުގަ ހިންގަމުން އައި އިންޖީނުގޭގެ މިހާރުގެ ބޮޑުމިން 300 އަކަމީޓަރަށްވުރެ ބޮޑު. އިންޖީނުގެ ބެހެއްޓުމަށް ޚާއްޞަ އިމާރާތާ އިދާރީ މަސައްކަތަށް ޚާއްޞަ އިމާރާތެއް ވެސް ވަނީ އަޅާފަ. ރަށުން ކަރަންޓު ކެނޑޭ މައްސަލަ ހައްލުކުރުމަށް އާ އިންޖީނުގެޔަކާއެކު ކަރަންޓު ކެޕޭސިޓީ ވެސް ވަނީ އިތުރުކޮށްފަ. 400 ކިލޯވޮޓުން 570 ކިލޯވޮޓްގެ ކެޕޭސިޓީއެއް ވަނީ އިތުރުކޮށްފަ. އާ އިންޖީނުގެ ޑިޒައިން ކޮށްފާވަނީ 600 ކިލޯވޮޓްގެ ތިން ޖަނަރޭޓަރު ބެހެއްޓޭ ގޮތަށް. އާ އިންޖީނުގެ އިމާރާތް ރަށުގެ އާބާދީ އެތައް ގުނައިން އިތުރުވިޔަސް ބޭނުންކުރެވޭނެ. ކަރަންޓުގެ ޚިދްމަތް ފުޅާކުރުމަށް ކުރަމުން އަންނަ މަސައްކަތުގަ ފިނޭގަ ވަނީ އަވިން ހަކަތަ އުފައްދާ ނިޒާމް ވެސް ޤާއިމްކޮށްފަ. އެގޮތުން ރަށުގަ ކަރަންޓު ލޯޑު އެންމެ ބޮޑުވާ ވަގުތުގަ ބޭނުންކުރާ މިންވަރު 297 ކިލޯވޮޓްގެ ސޯލާ ނިޒާމް ވަނީ ޤާއިމްކޮށްފަ. އަދި ކަރަންޓުގެ ވިއުގަ ޒަމާނީ ކުރުމަށް 10,224 މީޓަރުގެ މުޅިން އާ ކޭބަލް ނެޓްވޯކެއް ވަނީ އަޅާފަ. ފިނޭގެ އާ އިންޖީނުގެއާއެކު ރަށުގަ އިތުރު ވަޒީފާތައް ވެސް ވަނީ އުފެދިފަ. ހެލްތު ޕޯސްޓް ހުރި އިމާރާތުގަ އިންޖީނުގެ ހިންގިއިރު މަސައްކަތްކުރީ ހަތަރު މުވައްޒަފުން. ނަމަވެސް އާ އިންޖީނުގެއާއެކު މި އަދަދު 12 މުވައްޒަފުންނަށް ވަނީ އިތުރުވެފަ. މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކުގަ ހުރި އިންޖީނުގެތައް ދުރު ސަރަހައްދުތަކަށް ބަދަލުކުރުމަށް ކުރަމުންދާ މަސައްކަތުގަ މިހާތަނަށް ޖުމްލަ 66 އިންޖީނުގެ ސަރުކާރުން ވަނީ ބަދަލުކޮށްފަ.